네, 제가 새벽에 방송을 켰는데요. 지금 새벽에 방송 킨 이유가 지금 브레인노 지금 새벽 4시가 곧 될 예정입니다. 지금 현시에 지금 방금 3시 59분 남았네요. 이제 곧 있으면 4시가 되거든요. 이거 이벤트가 지금 점점 시작되죠. 과연 뭐 나올지 기대가 되는데, 그리고 방송하는 사이 또 새로운 브레인롯이 있었거든요. 이거 좀 구경하러 보죠. 일단 요거는 있고, 이건 치라파 젤레스테, 이거, 그리고 이거 나머지 것들은 전부 다 그 사촌 동생, 그 이웃 동생이 전부 다 받은 겁니다. 이것들 다. 그 전부 다 쓰레기긴 해요. 그리고 또 이거 부서 친구 그거는 다 막아놨습니다. 예. 와, 이제 시작한다. 이건 뭐지? 하이 에브리원. 일단 4배 서버. 레루레루레루레. 일단 이거 도감 없을 수도 있으니까 여기다 넣어놓고 바로 삭제해버려. 지금 아까 전에 일어나서 이게 지금 이거는 어떻게 하지? 뭐야 이거? 야, 이거 갤럭시는 또 처음 보는데? 이거 한번 돌려보죠. 뭐 나왔는데? 오, 호박! Lucky block. 야, 하나 또 나왔는데? 개꿀. Lucky block. 하나 또 나왔다. 개꿀. Lucky block. 갤럭시 이렇게 불러? 마법. 이거 마법, 이거 행운. Lucky block. 하나 또 나왔네? 저거 봐. 안 봐. Lucky block. Lucky block. Lucky block. 야, 꽃게들 아주 그냥 난리죠. 일단 이거 한번 열어보죠. 자, 뭐 나올지. 브레인도 갓 나왔네. 그럼 이거는 과연? 뭔 중복이야. Lucky blocks. 시크릿 나왔네? 잠깐만, 근데 춤추고 난리 났네. Orangutini ananassini. 야, 이건, Los lucky blocks. 럭키 블록스. 근데 이건, 춤추니까 존나 정신없는데요? 저기요, 잠시만요. 잠깐만, 뭐 나오는지 일단 확인해주고, 일단 어둠이나 한번 열어볼까요? 67, 제발. 이런. 뭔. 시크릿 좀 나와줘. 시크릿 나오긴 하는데, 이걸. 그래도 이거 별론 것 같은데. 잡? 로스 잡? 겁나 정신없네. 쓰리타임 사우루?
저 꽃게라가 이거 계속 때리네 이게. Odin din din dun. 오 딘딘든. 시끄리. 뭐야 쌤이. Odin din din dun. 버블. 야 뭐야 이거. 야 뭐 버프가 뭐 많이 떴는데? 좋은 거 많이 기대합니다. 무지개. 럭키블럭 또 안 뿌리냐? 아 이거 이벤트 다 끝나겠. 어둠. Lucky block. 오케이. 잠깐만. 쳤다. 큰일 났다. 잠깐만 은신으로 빠르게. 이거 팔아. Lucky block. 잠깐만. 아니 저기요 잠시만요. 저기 깨색. 잠깐만. 왜 같이? 야 왜 더블로 나오냐? 뭐지? 오픈. 가봅시다. 뭔 축구공이 왜 계속 나와? 아니 요거 팔아야겠다. 잠만. 팔아. 그냥 팔아 이거. 야 이제 효과들 다 사라지네. 이거 이러면은 각 안 나오잖아. 이러면 각 안 나오는데. 좀만 더 지켜보자. Giraffa celeste. 야 6배? 6배. Lucky block. 호박 럭키블럭. Lucky block. 설마 또 이런 버블검 Lucky block. 버블검 같은 게 나오겠어. 잠깐만 하나. 이거 뭐 버려야겠다. 잠깐만 하나 또 있는데? 뭐냐 얘. 깜짝이야. Lucky block. 짭. 잠깐만 이거 일단은 열어봐야겠다. 이런 거 말고 뭐 고릴라 같은 게. Tropo pagi. 잠깐만 잡. 잠깐만 잡. Job sahur. 뭐 나왔었는데? 뭐 나왔지?
아닌가? 뭐 안 나왔나? 아무튼 잡은 나왔네요. 버블검이라서 아쉽긴 한데 뭐 괜찮긴 하고. 아 이거 쓰레기네. 이거 그냥 버려. 이거 쓰레기 같고. 아 이게 시크릿 느낌 뜨네. 이게 시크릿이 나오는지 이게 표시가 뜨네. 야, Cocofanto elefante. 아 이거는 딱 그 별론 것 같게. 아 잠깐만, 갤럭시네. 갤럭시면은 Cocofanto elefante. 이건 그냥 샀다가 버려야겠다. 무중력 뭐야? 뭐야 이건? 뭐 스키비디 토일렛이야? 뭐야? 화장실 포카치노? 화장실 포카치노? Toiletto focaccino. 토일렛이래. 이거는 그냥 바로 지웁시다. 오, 야, 얘? 잠깐만, 버블 머신. 오? 머신이요? 아 잠깐만, 이거 Treno struzzo turbo 3000. 아 이거 환생제를 필요한데. 저 바퀴벌레 뭐야? 잠깐만, 저 뭐가 나왔다. 저거 타코야끼다. 타코야끼다. 아 이거 뭐? Lucky block. 이거 팔아. Lucky block. 아 잠깐만. 야 이거 난리 난다. 야 이거 팔아. 잠깐만, 가지마. Lucky block. 아 무지개는 그냥 버려야겠다. 아 잠깐만, 근데 럭키블럭 하나 어디였어? 에? 아 뭐야 이게? 미치. 잠깐만. 이거 팔아. 아 잠깐만, 놓쳤다. 아 미친. 아 대신 잡이나 나왔네. Job sahur. 나 이거 이미 있는데. 에소프레소 시니어로 하구나 얘는. 근데 아이템이 너무 많아서 이거 미리 갖다 버려야겠다. 나는 요거 버리고.
봐봐. Tralalelo tralala. 트랄랄라? 트랄랄라 어딨냐? 아, 여기구나. 이런 건 좀 그렇고. 아, 시크릿 나왔으면 좋겠는데, 시크릿. 아니, 뭐, 아무런, 뭐, 능력도 없냐. 아, 이거. 아, 이게 내가 이거 브레인로스 놓친 게 이게 유튜브 깡 나올 것 같은데. 안 끝났나? 아, 잠깐만. 갤럭시 이벤트는 끝났고. 설마 이게 끝이니? 잠깐만. 럭키블록이라도 한번 열어볼까? 뭐 나오냐 한번 보자. 뭐 고양이 나왔네. Lucky block. 럭키블록 또 나왔네. 잠깐만. 하나. 어? Lucky block. 야, 8배? Lucky block. 잠깐만. 아니, 럭키블록이. Lucky block. 아니, 잠깐만. 럭키블록이 몇 개야, 이거? Lucky block. 잡. 이거 버려야겠다. Lucky block. 하나만 있어도 충분하다. 67. Los lucky blocks. 아, 이거 아니야. Los lucky blocks. Lucky block. 아, 근데 잠깐만, 저거. Lucky block. Lucky block. 축구공 그냥 버려. 축구공 쓸모도 없어 보이는 거야. Los lucky blocks. 와, Lucky block. 야, 씨. 아, 이거 그냥 어쩔 수 없어. 아, 하나는 결국 버리게 되네. 오. 아, 아니, 저기요? 네. 아, 그냥 이거 팔아버리자. 아니, 이게 아이템이 너무 많네, 이게. Lucky 아, 이거 block. 불계정을 챙기고 올 걸 그랬나. 근데 잠깐만. 시크릿 나왔다고? 오, 시크릿. Lucky block. 아, 이거는 가져가야 돼.
Giraffa celeste. 지라바 필요 없어. 아 저거 이거 축구공 필요도 없는 거 이거 그냥 팔아야겠다. 축구공 그냥 팔아버려. 쓸모도 없는 거. Cocofanto elefanto. I love this event. 뭐 안 주나? 요 무슨 계단 같은 거만 생기고. 야, 고양이? Gattatino gnanino. 잠만, 또 새로 나온 거. Gattatino gnanino. 아니 잠만, 얘는 양캣 아니냐? 아니 얘는 브레인롯이 아니라 양캣 같은데? 왜 생긴 게 양캣 같지? 이거 사촌 동생한테 이거 쓰레기 받은 거라 그래. 이거 버려야겠다. 아니, 시크릿인데도 뭐 어쩔 수 없다. 오딘딘도 이미 있었네 이게. 야 잠깐만, 얘? 10배요? 아직 한 발 남았냐? 아직 끝나지 않았냐? 오케이 기대된다. 이번에 뭐 나올지. 이번엔 기대한다. 아 거지 같은 거 나왔네. Lucky block. Lucky block. 어둠이 이렇게 Los lucky blocks. 야 잠깐만, Los lucky blocks. Los lucky blocks. Los lucky blocks. 이거 두 개 사야겠다. 이거 두 개. Lucky block. Lucky block. 이거는 그냥 버리고. Lucky block. 아 잠깐만, 야 버리면 안 되지. 버리면 안 되지. 아니 잠만, 아씨. Lucky block. 얘 버려. 얘 버리고 상자 하고. 지금 뭐 나왔는지 몰라요. 아 잠만, 그냥 브레인로 카스. Lucky block. 다이아몬드? 아 잠만. 아 이거 버려. 아 쓸모없는 거. Trippi troppi troppa trippi. 에? Lucky block. 아이 뭐야 이거. 쓸데없는 거 하나 나왔네. 야 내 도감에 없던 거긴 한데. 아 뭐야 이게. 아무튼 이게 뭐야. 아씨 잠깐만, 얘 쓰레기 아니야? 뭔가 쓰레기 같은데.
아, 환생을 미리 할 걸 그랬다. 아, 참네. 아니, 근데 돈이, 물론 돈이 없긴 해. 잠깐만, 뭐 나오는지 한번 보자. 닫고, 아, 쓰레기. 오, 잡. 이거구나. 아, 피피토스. 아, 잠시만. 잠깐만, 이거 뭔가 쓰레기 같은데? 어, 야, 키보드가 존이 잘 벌리긴 하는데. Tralalita tralala. 어? 뭐 또 떴다. 이건가? 아닌데? 어? 나 트랄랄레로. 잠깐만, 이거 몇 개 버프 받은 채로 갖고. Odin 오딘딘도 버려, 그냥. 아, 버프 하나만 더 먹게 해줘. 제발. Saturnita. 어? 잠깐만. 이거 그러면, 이거 Tralalita 버리고. tralala. 라바, 잠깐만. 라바 사프. 야, 잠깐만. 라바 사투르니타? 이거 버려. 이거 버리고. La vacca Saturno Saturnita. 오케이, 야. 와, 라바카 사투르니타. 야, 이걸 얻었네. 와. 지금 서브분 30초 남았는데. 아, 이거 이대로 끝날 수가 없는데. 오! 아직 한 발 남았냐? 아, 이거 서버는 꺼지는 거 아니야? 새새끼하고 양식기 다 지워버려. 뭐야 이거? 아, 이거 피구나. Poco fanto elefante. 아, 뭐 기대하지도 않아. 뭐 쓰리 뭐 이제 뭐 쓰리기네만 뭐 건져 나오니까 이제 뭐 시크릿 하나 정도는 나와야 되는 거 아니냐? 아이씨. 오, 게스트 666이요? 네? 아, 이제 서버는 이제 사라졌다. 서버는 이제 사라지고, 아, 대신 이제 뭐 여러 개 뭐 버프 막 먹은 것들만 있네요. Lucky block. 어? 잠깐만. 뭐가 나왔다. Lucky block. 럭키 블럭? Lucky block. 레인보우는 가져간다. 야, 4배. 야, 야, 시간 확장. 아직 끝나지 않았네요.
무지개는 좀. 오, 키보드? 아, 근데 아 뭔가 왜 이렇게 애매하지? 아, 이거 값이 조금 낮게 나오는데. 음. 요거 버려야겠다. 고릴라 이거 뭐 아무 능력도 없고 그냥 이거 하나 얻으면 됐어. 이거 오, 뭐야? 거미? Lucky block. 잠깐, 럭키블록 또 나왔거든? Lucky block. 이거 다이아몬드로 간다. Los lucky blocks. 아, 잠깐만. Lucky block. 야, Lucky 뭐, block. 럭키블록이. 잠깐만, 이건 빨리. 아, 잠깐만. 그냥 이거 그냥 먹어도 되잖아. Los lucky blocks. 호박 먹어야 되는데? 호박 먹고 싶은데? Lucky block. 쓰레기 나오기만 해봐. Lucky block. 쓰레기 꺼지셈. Lucky block. 아니, 잠깐만, 야, 럭키블록이 무슨 겁나 졸라 야, 졸라 나온다. 또 쓰레기 나오기만 해봐. 오? 아, 잠깐만. 아, 이거는 별로일 것 같아. 별로니까 그냥 없애고 Lucky block. 새로운 럭키블록으로. 아, 근데 얘는 생각보다 잘 벌리지가 않네. 생각보다 그냥 좋을 줄 알았는데 그건 아니었나 보네. 그냥 이거 파래. 오? 야, 이거 거미가 나온다고? 아, 이거 라바카를 버려야 되나 말아야 되나? 과연? Tralalita tralala. 타라니타 트라. 야, 잠깐만, 이거 얘 또 나왔네. 필요 없을 것 같은데. 음. Lucky block. 럭키블럭. Lucky block. 아, 잠깐만. 꽉 찼어? 잠깐만. 뭘 버려야 돼? 이게 오딘드 누나 안 되는 게 이게 지금 나. 아, 잠깐만. 이거 버려. 이거 버려. 아, 잠깐만. 하나 봐. 아, Lucky 날아갔네. 아, 근데 이거 쓰레기 나오는 거 아니야? 아이씨. 나 이거 개호구 될 것 같은데? 이거 호구 아니냐? 아씨, 쓰레기. 아, 나.
뭐냐? 아, 쓰레기 꺼져. 쓰레기들 다 꺼져. 와, 이거 또 뭐냐? 야, 법. 이벤트 끝이 나질 않네. 끝이 나질 않아. Aquanaut. 어? 저거 뭐냐? 아, 별론데. 오? 잠깐만, 이거 생각보다 버프 먹고 이거 뭐 점수 나오고 괜찮은 것 같은데. 좀만 더 대기하자. 오, 시크릿 나왔다고? Aquanaut. 하고 뭐 나왔는지 나오고. 엑스 미치. 아, 잠깐, 다 꺼져. 아, 꺼지라고. 아, 제발. 미치. 잠깐만. 잡 버려. 잡. 미안하다. Sammini Spiderini. 아이씨. 와, 이거 아이템. 아이, 정말, 야, 이거. Karkerkar Kurkur. 또 나왔는데? 이거 시크릿이다. 시크릿인데? 뭐냐? 오, 카라크루. Karkerkar Kurkur. 그냥, 좀만 더 기다리고 버프 먹으면 그랬다. 버프 먹으면 좀 점수 나올 텐데. 아, 가격 더 나올 텐데. 아, 이제 꽉 차서 이제 어떡한다. 이거 버려야겠다. 이거 버리고. Lucky Block. 럭키블럭. Lucky Block. 아, 근데 뭘 더 바래. 뭐 쓰레기 뭐 나올 게 뻔하지 않나. 아, 버려. 아, 나 환생작을 이거 여러 번을 좀 미리 했을 걸 그랬다. 와, 진짜.
아 이거 럭키 그냥 C나 럭키 블록이네. 그냥 필요 없다. Lucky block. 어 호박 다이아몬드. Lucky block. 나는 이거 뭐 다른 거 필요 없다. 다이아 기대한다. 다이아. Lucky block. 아니 버프 좀 해봐. 아니 왜 버프 Lucky 아무것도 안 해? 얘는 Lucky block. 야, Lucky block. 야 무슨 럭키 블록만 blocks. 우트 럭키 블록? Lucky block. Los lucky blocks. 아 쓰레기. 야 무슨 한 시간을 예? Los lucky blocks. 잠깐만. 아 뭔가 쓰레기 나올 것 같은데. 제발. 러스트라는 아 이거는 좀 별론 것 같아. 그냥 버려야겠다. 와 또 뭐 나오려고? 야 또? Lucky block. 고 Lucky block. Lucky block. Lucky block. Lucky Caracha. 아씨 그래? 아 바퀴벌레인데. La cucaracha. 아 이거 쓰레기네. 쓰레기여도 도감이라도 채웁시다. 이거 트랄랄라하고 오딘딘 누나하고 이것들은 다 이것들은 다 뭐 그 환생이 필요한 거긴 한데 정말 갤럭시가 또 열렸네. 스핀 한 번 더 돌려볼까? 뭐 나올지. 예, 뭐 기대할 가치도 없죠. 뭐야? 아, 근데 나 이거 버리려고 했는데 이거 왜 안 버린 거야? 이거 버려.
요것도 버려야겠다. 아, 이거 이제 다 뿌리고 이제 끝났나 보네. 자, 지금 이거 몇 분을 기다려봤는데 이거 뭐 아무것도 안 나오는 것 같거든요. 이거 제가 봤을 땐 여기서 이제 끝난 것 같은데 이제 뭐 1시간 뿌리고 이게 끝난 것 같은데 이거 뭐 별 기대 가치도 없네요. 뭐 네. 네, 여기서 방송 끄겠습니다.